మంత్రి నారాయణ క్రిస్మస్ వేడుకల్లో పాల్గొన్నారు. నెల్లూరు సంతపేటలోని సెయింట్ జోసెఫ్ క్యాథడ్రల్ బిషప్ చర్చిలో నిర్వహించిన వేడుకలకు భార్య రమాదేవితో కలిసి హాజరయ్యారు. బిషప్ ప్రకాశం క్రీస్తు సందేశాన్ని వివరించారు. క్రైస్తవ ప్రార్థనలు నిర్వహించారు. ఈ పండుగ ప్రతి ఒక్కరి జీవితంలోకి కొత్త వెలుగును, ఆనందాన్ని తీసుకురావాలని మంత్రి నారాయణ ఆకాంక్షించారు. క్రిస్మస్ శాంతికి, సద్భావనకు ప్రతీకని తెలిపారు. ప్రజలందరూ ఆనందంగా పండుగను జరుపుకోవాలని కోరారు. రాష్ట్ర ప్రజలందరికీ నా యొక్క శుభాకాంక్షలు. ఈరోజు యేసు ప్రభు జన్మదినం. ఆ యేసు జన్మ సందర్భంగా ఈరోజు యాక్చువల్గా నెల్లూరులో ఉన్న ఈ యొక్క చర్చిలో నేను నా సభ్యులు ఆ ప్రభువుని ప్రార్థించడం జరిగింది. ప్రతి ఒక్కరూ ఆరోగ్యాలతో సకల ఐశ్వర్యాలతో ఉండాలని, అంతేకాకుండా అన్ని విధాలు వెనుకబడిన ఈ రాష్ట్రం గౌరవనీయ ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారి యొక్క ఆధ్వర్యంలో అన్ని విధాలా ముందుకు పోవాలని ఆ భగవంతుని ప్రార్థించుతున్నాను.